โยบ บทตี้ 11 แล้วโสฟาร์จาวนาอาเมห์ตอบว่า ควรตี้จะฟังกำตี้บ่มีใผตอบกา และคนตี้อู้มากควรจะนับว่าชอบธรรมกา ควรตี้กำอู้ขี้จุของต้านเยียะหื้อคนนิ่ง และเมื่อต้านเยาะเย้ย บ่มีใผเยียะหื้อต้านอายกา เพราะต้านว่าหลักกำสอนของเฮาบริสุทธิ์ และเฮาก็สะอาดในสายต๋าพระเจ้า แต่โอ อยากจะหื้อพระเจ้าอู้และทรงเปิดฮิมปากของพระองค์อู้กับต้าน อยากจะหื้อพระองค์ทรงสำแดงเคล็ดลับของสติปัญญาหื้อต้าน เพราะความเข้าใจ๋ของพระองค์นักขนาด จงฮู้เต๊อะว่าพระเจ้าเอิ้นฮ้องจากต้านน้อยกว่าความชั่วจ๊าของต้านตี้จะได้ฮับ ต้านจะยังฮู้สภาพของพระเจ้าได้กา ต้านยังฮู้องค์ผู้ทรงมหิทธิฤทธิ์ได้หมดกา นั้นสูงเต้าฟ้าสวรรค์ ต้านจะเยียะอะหยังได้ลึกกว่านรก ต้านจะอู้อะหยังได้ วัดดูก็ยาวกว่าโลก และกว้างกว่าทะเล ถ้าพระองค์ทรงตัดออก และทรงกุมขัง และทรงฮ้องมาจุมนุมกั๋น ใผจะขัดขวางพระองค์ได้ เพราะพระองค์ฮู้ว่าคนไร้ค่า เมื่อพระองค์ทรงหันความชั่วร้าย พระองค์จะบ่ทรงพิจารณากา แต่คนไร้ค่าอยากหลวก ถึงแม้ว่ามนุษย์เกิดมาเหมือนลูกลาป่า ถ้าต้านเตรียมใจ๋ของต้านไว้ และต้านเหยียดมือของต้านออกไปหาพระองค์ ถ้าความชั่วจ๊าอยู่ในกำมือของต้าน เอาขว้างไปหื้อไก๋ และอย่าหื้อความชั่วร้ายอาศัยอยู่ในเต็นท์ของต้าน แล้วแม่นละ ต้านจะเงยหน้าขึ้นไปโดยปราศจากตำหนิ ต้านจะมั่นคงและบ่ต้องกั๋ว เพราะต้านจะลืมความทุกข์ยากของต้าน ต้านจะจดจ๋ำได้เหมือนน้ำตี้ไหลผ่านป๊นไป แล้วจีวิตของต้านจะสุกใสนักกว่าเวลาเตี้ยงวัน ต้านจะส่องแสงเหมือนเวลาเจ๊า และต้านจะฮู้สึกมั่นคง เพราะมีความหวัง ต้านจะตรวจผ่อและนอนพักอย่างปลอดภัย ต้านจะนอนลงและบ่มีใผเยียะหื้อต้านกั๋ว คนเป๋นอันนักจะมาขอความจ้วยเหลือจากต้าน แต่ต๋าของคนชั่วร้ายจะมืดมัว เขาจะหลีกเลี่ยงหลบหนีไปบ่ได้ และความหวังของเขาจะเหมือนกับความต๋ายนั่นเอง